ప్రియమైన నా ఆత్మబంధువులకు, విధాత టీవీ ప్రేక్షకులకు అందరూ కాళభైరవుని అనుగ్రహంతో సుఖ సంతోషాలతో ఉండాలని కోరుకుంటూ, ఆ స్వామివారి అనుగ్రహం ఎల్లవేళలా అందరిపై ఉండాలని మనస్ఫూర్తిగా ప్రార్థిస్తున్నాను. రాశి ఫలాలు చెప్పుకునే ముందు ఎప్పటిలాగే ఒక చిన్న కథను చెప్పుకుందాం. బుద్ధుడు తన శిష్యులతో కలిసి వెళ్తున్నాడు. కొంత దూరం వెళ్ళిన తర్వాత ఒక చెట్టు కింద కూర్చున్నాడు. తనకి దాహం వేసి తన శిష్యుణ్ణి మంచినీళ్ళు తెమ్మని పంపిస్తాడు. అప్పుడు ఆ శిష్యుడు ఒక సరస్సు వద్దకు వచ్చి అక్కడ నిల్చొని నీరు తీసుకుందాం అనుకుంటాడు. అయితే అక్కడ కొంతమంది బట్టలు ఉతుకుతూ ఉంటారు, అది గమనిస్తాడు. అలాగే ఆ సరస్సు ఒడ్డున ఒక ఎడ్ల బండి వెళ్తుంది. ఇలా ఏమవుతుందంటే ఆ నీరంతా కలుషితం అయిపోతూ ఉంది. ఇలాంటి కలుషితమైనటువంటి నీరు తమ గురువైనటువంటి బుద్ధుడికి ఎలా ఇస్తాడు? అప్పుడు ఆ శిష్యుడు మరలా వెనక్కి వెళ్ళి బుద్ధుడితో అంటాడు, అయ్యా, అక్కడ నీరు చాలా మట్టిగా ఉంది, ఇది త్రాగటానికి సరిపోతుందని నేను అనుకోను అని అంటాడు. అప్పుడు ఆ బుద్ధుడు ఆ చెట్టు దగ్గరే కాసేపు విశ్రాంతి తీసుకుందామని చెప్తాడు. అలా అక్కడ విశ్రాంతి తీసుకుంటూ ఉంటారు. సుమారు 1 గంట సమయం గడిచింది. మళ్ళీ బుద్ధుడు ఆ శిష్యుడిని పిలిచి, అక్కడికి వెళ్ళి మంచినీరు తీసుకురా, నేను దాహం తీర్చుకుంటాను అని చెప్తాడు. ఆ శిష్యుడు చాలా విధేయతతో సరస్సు వద్దకు వెళ్తాడు. అక్కడ చూస్తే ఆ నీరంతా చాలా స్వచ్ఛంగా ఉంటుంది, తాగడానికి పనికొచ్చేటట్టుగా ఉంటుంది. ఎందుకంటే అక్కడ బురద స్థిరపడి కిందకు వెళ్ళింది. ఆ నీరంతా తేటలా తేలిపోయింది. వెంటనే ఒక చిన్న కుండను తీసుకొని అందులో నీరు పట్టి ఆ సేకరించినటువంటి నీరుని తీసుకువెళ్ళి తమ గురువైనటువంటి బుద్ధుడికి ఇస్తాడు. అప్పుడు ఆ బుద్ధుడు ఆ నీటి వైపు చూసి చెప్తాడు, చూడండి, మట్టిగా మారిన నీళ్లు కాసేపు స్థిరంగా ఉండడంతో స్పష్టమైన నీరు బయటికి వచ్చింది. బురదంతా పక్కకు వెళ్ళిపోయింది. మంచినీటి కోసం మనం ఎలాంటి ప్రయత్నం చేయాల్సిన అవసరం లేకుండానే కాస్త సమయాన్ని ఇచ్చినట్లయితే ఆటోమేటిక్గా బురద నీరు శుద్ధి చేసుకుంది. అంటే నీటికి తనకి తానే శుద్ధి చేసుకునేటువంటి గుణం ఉందని ఇక్కడ మనకి అర్థమైంది. చూసారా, సమయం ఇచ్చినట్లయితే మనకి అదే నీరు స్వచ్ఛంగా దొరికింది. మన మనసు కూడా అలాంటిదే. ఒక్కొక్కసారి మనసు చెదిరిపోతూ ఉంటుంది. అలాంటప్పుడు కాస్త ఆ మనసుకు కూడా సమయం ఇచ్చి చూడండి, అదే స్వయంగా స్థిరపడుతుంది. దాన్ని శాంతింపు చేయటానికి ఎలాంటి ప్రయత్నం కూడా మనం చేయవసరం లేదు. మనం ప్రశాంతంగా ఉన్నప్పుడే జీవితంలో ఉత్తమమైన నిర్ణయాలని తీసుకోగలుగుతాం. చూసారా, మన మనసుకి ఆ ప్రసన్నం చేసుకోవటానికి కొంత సమయం ఇవ్వాలి. అంతేగాని అస్థిరంగా ఉండేటప్పుడు ఆవేశంలో నిర్ణయాలు తీసుకోకూడదు. చూసారా, బుద్ధుడు ఎంత అద్భుతాన్ని చెప్పాడో. మరి మనం రాశిఫలాల్లోకి వెళ్దాం. రాశిఫలాల్లోకి వెళ్ళే ముందు మరొక మాట, మనం ప్రతి నెల అమావాస్య పౌర్ణమికి కాళభైరవ హోమం చేసుకుంటున్నాం. అనేక మంది పాల్గొంటున్నారు. హోమం అనంతరం కూడా అన్నప్రసాద సేవ. మీరు మన వీడియో చూసినట్లయితే మీకు మొత్తం అంతా అర్థమవుతుంది. అయితే ఈ పౌర్ణమి 19వ తేదీన, అయితే 18వ తేదీ సాయంత్రమే 6 గంటలు దాటిన తర్వాత పౌర్ణమి ఘడియలు వస్తాయి. మనం ఎప్పుడూ ప్రదోష వేళలో చేసుకుంటాం కాబట్టి మీరు 18వ తేదీ ముందుగానే ఎవరైనా ఈ హోమంలో పాల్గొన్నట్లయితే పరోక్షంగా మీరు వెంటనే మీ గోత్రనామాలు తెలియజేసినట్లయితే మన వాళ్ళు మీకు స్పందిస్తారు. అలాగే మీ అందరికీ కూడా చాలా ఈ గోత్రాలకు సంబంధించినటువంటి వీడియోలు అందుతున్నాయి. అలాగే ప్రసాదాన్ని కూడా మీకు స్వామివారి విభూతితో కలిసి పంపిస్తాం. తప్పకుండా ఎటువంటి శని దోషాలున్నా, ఎటువంటి గ్రహ దోషాలున్నా ఆ స్వామివారి అనుగ్రహంతో మీకు పూర్తవుతాయి. ఎందుకంటే మనం హోమం చేసామనుకోండి, ముఖ్యంగా ఇక్కడ రాజశ్యామల సహిత కాలభైరవ హోమం చేస్తే ఏమవుతుంది, స్వామివారిని ప్రసన్నం చేసుకుంటున్నాం. ఆ తర్వాత మనం ఏం చేస్తాం, ఇటు
చాలా పేదవారికి, మొన్నైతే మనం హాస్పిటల్లో ఉన్నటువంటి ప్రభుత్వ హాస్పిటల్లో ఉన్న పేషెంట్లకు కూడా మీ అందరు ఇచ్చినటువంటి దాంతో భోజనాలు పెట్టడం జరిగింది. గోవులకి కూడా ఎక్కడ సింహాచలం దేవస్థానం దగ్గర నేను అక్కడ నిరాధార గోవులకి ఈ ఆహారాన్ని అందించడం జరిగింది. ఇదంతా మీ వలనే సాధ్యం అవుతుంది. అంటే స్వామివారిని ప్రసన్నం చేసుకోవటం కాదు, ఫలితం దక్కాలంటే మనం లేని వాటికి కాస్త పెట్టాలి. అందువలన మీరు ఎవరైనా పాల్గొన్నట్లయితే ముందుగానే తెలియచేయండి. మరి మన రాశి ఫలాలు మన వీడియోలన్నీ మీకు నచ్చినట్లయితే మీరు చూడటమే కాదు 10 మందికి షేర్ చేయండి. అందరూ కూడా మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే ప్రతి నోటిఫికేషన్ కోసం బెల్ బటన్ నొక్కండి. అలాగే లైక్ చేయడం మాత్రం మర్చిపోకండి. మరి రాశి ఫలాల్లోకి వెళ్ళిపోదాం. మేషరాశి అక్టోబర్ 16 నుంచి 31 వరకు ఈ రాశి వారికి సూచనలు ఎలా ఉండబోతాయి. మనసుంటే మార్గం ఉండదా అంటారు పెద్దలు. అలాగే మీ మంచి మనసుతో అన్నీ ఆలోచించినట్లయితే ఈ సమస్యలకు పరిష్కారం అవే దొరుకుతాయి. అలాగే ఓపిక సహనం మీకు ఆభరణంగా మారాల్సి ఉంది. ఆర్థికంగా అనుకూలంగా ఉన్న అనుకోని ఖర్చులు మీకు చికాకునైతే కలిగిస్తూ ఉంటాయి. అయితే ఎవరితోనైనా సంభాషించే సమయంలో ముందు ఎదటివారు చెప్పింది వినటం అలవాటు చేసుకోండి. అంతేగాని మీరు చెప్పాలనుకున్నదే చెప్పేయటం కాదు. ఎదటివారు ఏం చెప్పబోతారు అనేది పూర్తిగా వింటే సమస్య మీకు అర్థమవుతుంది. అలాగే కుటుంబ సభ్యులతో మీ ఆలోచనలు పంచుకుంటారు. ఏదైతే మీ మనసులో ఆలోచనలు ఉన్నాయో, ఏ పనులైతే చేయాలనుకుంటున్నారో అవన్నీ మీ కుటుంబ సభ్యులతో పంచుకుంటారు. అలాగే మీరే ఊహించినటువంటి పనులు మీరు చేయగలుగుతారు. ఒక్కసారి మీ భుజాన్ని మీరు తట్టుకుంటారు. ఈ పని నేనే చేశానా అని అనిపిస్తూ ఉంటుంది. అలాగే సంతానంతో మీరు ఎటువంటి వివాదాలు పెట్టుకోవద్దు. వారిపై అనవసరంగా కోపం అంత మంచిదైతే కాదు. ఇక దైవ దర్శనం చేసుకునే అవకాశాలు ఉన్నాయి. గృహ నిర్మాణ పనులకైతే చాలా బాగుంది. ఇప్పుడు మీరు గృహ నిర్మాణాలు చేపట్టినట్లయితే ముందుకు వెళ్తారు. అలాగే వివాహ ప్రయత్నాలు కూడా ఈ రాశి వారికి ఫలిస్తాయి. నిరుద్యోగులకు ఉద్యోగ ప్రయత్నాలు అనుకూలిస్తాయి. కాకపోతే కాస్త గట్టిగా ప్రయత్నాలు చేయాల్సి ఉంటుంది. ఇక రాజకీయ నాయకులు చూసుకున్నట్లయితే అధిష్టాన వర్గంతో విభేదాలు ఉంటాయి. జాగ్రత్తగా ఉండండి. మీకు ప్రజాక్షేత్రంలో అయితే ఎటువంటి గౌరవానికి లోటు ఉండదు. కానీ అదే అధిష్టాన వర్గంతో ఎందుకో కొంతమంది మీకు మధ్య ఉండి మీ ఎదుగుదల చూసి ఓర్వలేక వారు ఆ అధిష్టాన వర్గానికి మీకు మధ్య గ్యాప్ కల్పిస్తూ ఉంటారు. ఉద్యోగులకైతే అధికారులు ఆదేశాలను పాటించి ప్రశంసలు అందుకుంటారు. మీరు మీ అధికారులు ఎవరైతే ఉన్నారో వారు చెప్పిన ప్రతి పని తూచా తప్పకుండా అమలు చేసి వారి యొక్క ప్రశంసలు అందుకుంటారు. అలాగే సహ ఉద్యోగుల సహకారం ఉంది. వృత్తి వ్యాపారస్తులకి ఎలా ఉంటుందో చూద్దాం. వృత్తి వ్యాపారస్తులకైతే రాణింపు చాలా బాగుంది. మీ వ్యాపార అభివృద్ధికి బ్యాంకు రుణాలు పొందుతారు. అలాగే భాగస్వామ్య వ్యాపారులు మాత్రం కాస్త జాగ్రత్తగా ఉండాలి. ఆర్థిక నష్టాలు కనిపిస్తున్నాయి. షేర్ మార్కెట్ విషయానికి వచ్చినట్లయితే అంతా బాగానే ఉంది. కానీ 24, 25వ తేదీల్లో మాత్రం కాస్త ఆచితూచి పెట్టుబడులు పెట్టండి. రియల్ ఎస్టేట్ వ్యాపారులు కాస్త మెరుగుపడతారు. అయితే కొత్త వెంచర్లకు ఇది మంచి సమయం అయితే కాదు. అలాగే చేపల చెరువుల వారికి, రొయ్యల చెరువుల వారికి బాగానే ఉంటుంది. మరి మిగతా వ్యాపారస్తులకు ఎలా ఉండబోతుందంటే ఫుడ్ వ్యాపారస్తులకైతే బాగుంటుంది. ఆహార ధాన్యాలు అమ్మేవారికి కానీ హోటల్ బిజినెస్ చేసేవారికైతే మంచి వ్యాపారాలు జరుగుతాయి. ఇక ఫుట్పాత్ వ్యాపారస్తులకు చూసినట్లయితే పర్వాలేదు, ఒక మాదిరిగా మీ వ్యాపారాలు రన్ అయిపోతాయి. కాస్త జాగ్రత్తగా మీరు ఆర్థిక పరంగా ఉండాల్సిన అవసరం ఉంది. మరి ఈ రాశి మహిళలకు ఎలా ఉంటుంది? అన్ని విధాలుగా అనుకూలంగా ఉంటుంది. అయితే ఏ పనైనా డిలే చేస్తారు. కాస్త వెంటనే పని పూర్తి చేసుకున్నట్లయితే ఎవరితోనూ మాట పడే అవకాశం మీకు ఉండదు. అలాగే మీ భర్త ఆవేశాన్ని కూడా మీరు అర్థం చేసుకొని ముందుకు వెళ్ళాలి. మీరు కూడా ఆవేశపడ్డారనుకోండి, 2 కొండలు ఢీకొన్నట్టే ఉంటుంది. అలాగే ఆరోగ్యపరంగా కూడా కాస్త జాగ్రత్తగా ఉంటే మంచిది. ఇక మహిళా ఉద్యోగులకైతే చాలా బాగుంది.
మీరు యథావిధిగా మీ కార్యకలాపాలు చేసుకుంటూ ఉంటారు. ఈ రాశి వారు వాహనాలు నడిపేటప్పుడు మాత్రం కాస్త జాగ్రత్తగా ఉండాలి. మీ వాహనాలు మరమ్మతులు చేయించే అవకాశాలు ఉన్నాయి. అలాగే త్రాగి వాహనాలు మాత్రం నడపటం అంత మంచిదైతే కాదు. ఆరోగ్యపరంగా ఈ రాశి వారికి చూసినట్లయితే సాధారణ జ్వరం, తలనొప్పి, అలాగే బీపీ ఇలాంటివే మిమ్మల్ని ఇబ్బంది పెడతాయి. అయితే మామూలుగా ఆహార నియమాలు మాత్రం పాటిస్తే చాలా మంచిది. విద్యార్థులకైతే పోటీ పరీక్షలకు వెళ్ళే వారికి విజయాలు కావాలి అనుకుంటే మీరు ప్రస్తుతం పెట్టిన ఎఫర్ట్స్ మాత్రం చాలవనే చెప్పాలి. ఇంకా అతిగా ఎఫర్ట్స్ పెట్టాల్సినటువంటి అవకాశం ఉంది. పెట్టండి. ఎంత బాగా మీరు రివిజన్ చేసినట్లయితే అంత మంచి జరుగుతుంది. ఇక ప్రేమికులకు చూద్దాం. ఎక్సలెంట్గా ఉంది. మీ ప్రేమ 3 పువ్వులు 6 కాయలుగా ముందుకు సాగిపోతూ ఉంది. మరి ఈ రాశి వారికి 28 నుంచి 31వ తేదీ వరకు అన్ని రంగాల్లో ఉన్నవారు కూడా చాలా జాగ్రత్తగా ఉండాలి. ఆర్థికపరమైన అంశాలు చూసినట్లయినా, లేదు ప్రభుత్వ పరంగా మీకు ఏ పనులున్నా కాస్త జాగ్రత్తగా ఆచితూచి మాట్లాడితే మంచిది. మరి మేషరాశి వారికి మరిన్ని మంచి ఫలితాల కోసం విశ్వగురు సక్సెస్ మంత్రాలను పఠిద్దాం, విజయాలను సాధిద్దాం. మేషరాశి వారు ఏ యొక్క మంత్రాలని పఠించాలి అంటే ముఖ్యంగా కుజునికి ఓం అంగారకాయ నమః, ఓం అంగారకాయ నమః అనే మంత్రాన్ని పఠించటం. ఎర్రని ఒత్తును తీసుకొని మంగళవారం నాడు మీ ఇంటిలో దీపాన్ని వెలిగించండి. దేంతోనే అంటే నువ్వుల నూనెతో ఎర్ర ఒత్తు వేసి దీపాన్ని వెలిగిస్తే మంచి జరుగుతుంది. అలాగే 18వ తారీఖు నాడు మాత్రం సుబ్రహ్మణ్య స్వామి గుడికి వెళ్ళటం మర్చిపోకండి. లేదనుకుంటే ఆ రోజు సాధ్యమైనంత వరకు ఓం శరవణ భవాయ నమః, ఓం శరవణ భవాయ నమః అనే మంత్రాన్ని తప్పకుండా పఠించండి. ఎన్నిసార్లైనా మీ మనసులో అలాగ స్మరణం చేసినట్లయితే మీకు ఉన్నటువంటి ఇబ్బందులు తొలగే అవకాశం ఉంది. మరి ఎప్పటిలాగే కాలభైరవ గాయత్రి కాళకాళాయ విద్మహే కాళాతీతాయ ధీమహి తన్నో కాళభైరవ ప్రచోదయాత్ ఈ మంత్రాన్ని మాత్రం మర్చిపోకుండా పఠించండి. సర్వే జనా సుఖినో భవంతు, లోకా సమస్తా సుఖినో భవంతు. దేశం కోసం, ధర్మం కోసం, భారతీయ సంస్కృతి విలువల కోసం పాటుపడదాం. స్వస్తి.